เสร็จหมด ยังแต่ชุดละ 20 พู้นเลย ขนมจีนน้ำยา อ๋อ ใช่ เออ แต่เฒ่าแต่งเพลงกันเนาะ สีเหลืองเด้ สีเหลืองเนาะ เพื่อยังขับรถ เย้า หูมันได้ยินเนาะ มันตื่น เอา นี่ กินต้มจืดนี่แหละ ลาบหยัง ลาบปลา ลาบปลาจ้า ลาบปลาดุก ตะกระดุย อันนี้เอา ไม้หนึ่ง ค่อยจะไปให้อาหารสุนัข เขาต้องกินคน เออ บ่กินเพิ่งได้ บุ้ย หมากถั่วนี่คือเป็นตาตำแท้วะ หนึ่ง ลาบเพอ บ่ มีปลาแก้วบ่ มีอยู่บ่ ไม่มีค่ะ เนาะ ปลาแก้ว เธอ เดี๋ยวก็กับกุ้ง คุณขายเป็นแท้ ลาบปลาบ่เนี่ย จ้า จ้า หาหยังเด้ ลาบปลา เอาอะไรวะ หมดแล้ว ปลาทู ปลาทูข้างคืนแท้ๆ เอานี่ให้ สม. หนึ่ง ส้มตี ส้ม หมกหยัง อะไรคะ หมกหยัง หมกปลา หมกปลาใหญ่ หมกหน่อไม้ก็มีนะคะ ปลาใหญ่ก็ หน่อไม้ก็มี ก็จะเอาข้าวต้มไปกิน เอามา อันนี้พร้อมพี่ดุ้ย อ่ะ ใส่ถุงไป ให้น้อง ให้น้องลอง แล้วมีอีหยังอีกบาดนี้ มียำ บ่กิน ลาบปลา อันนี้ก้อย ไปพอ แค่นั้นแหละ เอานะเบิ่งดู ไอ้ดูสุดหล่อ มาอยู่บ่ บุญบ้านกอกอน่ะ ไม่ได้บุญบ้านกอก บ้านกวนบุญ วันที่ 21 โอเค สาม สี่ ห้า บุญ หก เป็นหก ตุ้มโฮม ตุ้มโฮมจ้ะ ปะไว้นี่ล่ะ ปะไว้นี่ ของนะ อยู่ที่บ้านบุญแล้วเขาจ้าง อ๋อ เป็นหก เป็นหก บ่มาบ่เฮ้ย เชียวยา มาแท้ มาขายของไหม ไม่ กลางคืน มาเต้น บ่ขายโลดของกะกลางเว็นน่ะ มาแล้ว มันฮ้อน โอ้ ตายค่ะ มาหาเงินเพิ่นมีเอา กินตายเป็นเหล้าบ้านนะคะ เอาไปซื้ออันกิน เอา แม่นบ่ เจ้าคือฮู้จัก 400 จ้า 400 เท่าไหร่พี่ 440 โตนา 20 โอเค สต็อปแลนด์ไปได้ กระเป๋าเดี๋ยวนะ เดี๋ยว ฮะ หล่นหาย ก็ช่างมันเถอะ เออ เอาเงิน เอาไป อายุเอาเงินมันจะปีเหี้ย เอานี่จะด้วยดิ บัตรคนจนก็สิใช้ได้แค่เดือนเมษาแล้วก็จบ เอา ทำไมอ่ะ มันไม่มีเงินจ่าย หุย ไม่เคยเห็นใหม่หรอ ก็ช่างว่าแท้ ไม่เคยเห็นใหม่ได้เห็นดีค่ะ ฟังอยู่อ่ะ เทียบแน่ อีหยังวะ ฟังในเฟซอีกละ มันไม่มีเงิน เขาจะปิดเดือนหน้านี่บอก เดือนเมษาจ้า รับเดือนเมษาแล้วก็ไม่มี แล้วเราต้องไปรูดก่อนใช่ไหม เราไปรูดเอาเดือนเมษาแล้วก็หมดสิทธิ์ไปเลย ทุกคน ใช่ หมดไป มาสร้างว่าเธอยายา กันนั้นแล้วมันก็ไม่ได้สิแตะเหลือละ โอ้ บาดนี่ ถ้าเว้าเท่านั้น คือว่าแบบนั้นวะ แล้วเงินผู้เฒ่าเด้สะบัดนี่ ยังไม่ได้เว้า ยังไม่การันตีบ่ เพราะว่าผู้เฒ่าน่ะมันหาเงินไม่ได้อยู่แล้ว จะเอาอะไรกินบ้างบัดนี้ ใช่ ถ้าไม่มีเงินคนแก่ ผู้เฒ่ายังเฮาเด้สักกระโปรงกระเปง เนาะ ถ้าเฒ่าคือตะกี้นี่แหละ ลูกหลานบ่เลี้ยงก็เกลี้ยง ตายเกลี้ยง บ่ โอ้ ยัง ย หาอะไร นี่ ได้ น้ำมัน บ่มีเลย เดี๋ยวนี้นะใส่ละ แม่นบ่ เตางอยนี่เด้ ไม่มี อุ้ย ว้าว พิลึก อะหลี ในอันปั๊มมันก็บ่มี ปาโต ตายบัดนี้ หมดแล้ว จะไปซื้อที่ไหนวะ เมือแม่ บ่โกะ แต่ช่วงมา โอ้ย บ่ได้เวียกตายไปสัง ขับรถแต่พาลูกไปเล่นเนาะ เอาอยู่บ่บักถั่วแก้ม บ่ 2 บาท ข้าวปุ้น หมักข้าวปุ้นต้ม กระเป๋าก็อาซ่า เดี๋ยวไปถ่ายเอาผู้สาวสิ ผู้สาวชุดนี้นะ มันเฮ็ดพี่สังวะ แย้มทำอะไร กินเบียร์ครับ เขาบอกว่าห้ามดื่ม มหัศจรรย์ มันก็ลื่นความเนาะ ห้ามดื่มของมึนเมา มหัศจรรย์ นี่รถผู้สาวเพิ่น ประมาณนี้ค่ะ ฮะ เลยบ้านแล้วบ่อันนั้นนะ เออ เต็มเอ้ย เฮ็ดพะโล โอเคค่ะ ประมาณนี้ค่ะ ขอจบคลิปแค่นี้นะคะ อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ กดกระดิ่งให้คุณยายด้วยค่ะ โอ้ วันนี้วันพระ เอาดอกไม้ขึ้นหิ้งบ่ เด้ ดอกไม้นี่ ถ้าเว็นตกค่ำค่อย ขอดอกไม้แหน่เด้อ แม่แหลมเอ้ย เอาไปขึ้น โอ้ย ดอกไม้มันคือบ่งามแท้บัดนี้ มันต้องเอาดอกไม้สีงามๆ แหม ขึ้นหิ้งขึ้นพระ ขึ้นอะไรก็ได้เนาะ ห้าคู่พุ้นนะ ขอดอกไม้เด้อ สาวแพม ขอดอกไม้เด้อ สาวแพม สาวแพมนี่มาจากไหนวะ จากแล้วเออ เจ้าก็ถามมันละ สาวแพมมาเมื่อไหร่วะ บ่ เออ ทางนี้มันเหี่ยวเลย แดดนั่นแรงแรงจุด ห้าคู่เลย เออ เต็มเอ้ย หลายอันเท่าไหร่ เพนเลอคือหลายอัน เฮ็ดจักอันเด้ดิ กันฮอดไม่ได้ไปหุ่นโดพระธรรมคุณนะ ยานหลุม โอ้ย อย่าไป เฮาก็ซ้ำ เฮาก็นึกเอาก็ได้ นั่นแหละ พระพุทธ พระธรรม พระสงฆ์ ยานหลุมเลย โอ้ย พอละมาห้าคู่บ่ ของข้อย ของข้อยห้าคู่ได้ขึ้นหิ้ง โอ้ย มันแห้ว นี่ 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 เออ เต็ม นี่ นี่ งามๆ นี่ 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 เจ้าเขาบอกว่าให้เก็บดอกไม้นุ่มๆ จะได้มีผัวนุ่มๆ หั่นนะ เก็บน้องดอกไม้บานพอได้ผัวผู้เฒ่า เขาว่า แม่นบ่ เออ เต็ม จักแล้ว เอาเว้าเบิ่งหนู อันเก็บดอกไม้ เอาเว้าเบิ่งหนู ความนะ มีได้ไรอันนี้ชุ โอ้ย ฮิว่าในชักน้อยนี่ เอาคลิปนี่ เออ มีได้ เก็บดวงมาลาจากต้นเจ้า ไปบูชาพระเด้อ แน่ ซั่นตั๊ว มีได้ไร มีได้ถามเขาป้าวัน ปู้ เก็บแล้วเก็บเอาเลยไรอันนี้ล่ะ บ่ เอาป้าวันสิได้นั่นแล้วเนาะ โอเคค่ะ ขอจบคลิปแค่นี้ค่ะ